Hi, my name is Dr. Shravya Virmachaneni, consultant neonatologist and pediatrician at Bright Children Hospital, Vijayawada. ఇవాళ మనం అప్పుడే పుట్టిన పసిపిల్లల్లో వచ్చే ఆయాసం గురించి తెలుసుకుందాం. దీన్ని రెస్పిరేటరీ డిస్ట్రెస్ ఇన్ న్యూబార్న్ అంటాం. అయితే ఇది రావటానికి గల కారణాలు, దానికి గల ట్రీట్మెంట్, దాన్ని ఇప్పుడు మనం తెలుసుకుందాం. పసిపిల్లల్లో ఈ ఆయాసం రావడానికి ముఖ్య కారణం నెలలు తక్కువగా పుట్టడం. సాధారణంగా 32 నుండి 34 వారాల జెస్టేషనల్ ఏజ్ లోపలున్నప్పుడే సర్ఫాక్టెంట్ అని ఒక కెమికల్ ఫామ్ అవుతుంది లంగ్స్లో, ఊపిరితిత్తుల్లో. దానివల్ల ఏంటి అంటే మనకు ఊపిరితిత్తుల్లో చాలా చిన్న చిన్న బెలూన్స్ ఉంటాయి, గ్యాస్ బెలూన్స్ లాగా. అవి మనకి గాలి లోపలికి వచ్చినప్పుడు అవి తెరుచుకుని ఆ బెలూన్స్ని ఆల్వియోలై అంటాము. ఆ బెలూన్స్ లోపలే ఈ ఆక్సిజన్, కార్బన్ డైఆక్సైడ్ ఎక్స్చేంజ్ అనేది జరుగుతుంది. అవి క్లోజ్ అవ్వకుండా ఉండటం కోసం ఈ సర్ఫాక్టెంట్ అనే కెమికల్ మనకి హెల్ప్ చేస్తుంది. అది 32 నుండి 34 వారాలు తర్వాతనే అది సరిపడా క్వాంటిటీలో ప్రొడక్షన్ అనేది జరుగుతుంది శిశువుకి. ఈ నెలలు తక్కువగా పుట్టిన పిల్లల్లో ఆ సర్ఫాక్టెంట్ అనేది తక్కువగా ఉండటం చేత ఈ బెలూన్స్, ఊపిరితిత్తుల్లో ఉండే ఆ చిన్న చిన్న బెలూన్స్, నీటి బుడగలు క్లోజ్ అయిపోతాయి. అవి ఓపెన్గా పెట్టుకోవడానికి ట్రై చేయటం వల్లనే ఈ ఆయాసం ఇది ఉంటుంది. నెలలు నిండిన పిల్లల్లో కారణాలు ఏమి ఉంటాయి అంటే, ఒకవేళ లోపలగా ఉన్నప్పుడే బేబీ మోషన్ పాస్ చేసి, మికోనియం అంటాం, అది పాస్ చేసి అది కనుక మింగి ఊపిరితిత్తుల్లోకి వెళ్ళి ఈ గ్యాస్ బుడగల్ని బ్లాక్ చేయటం వల్ల ఈ ప్రాపర్ ఆక్సిజన్, కార్బన్ డైఆక్సైడ్ ఎక్స్చేంజ్ జరగకపోవటం వల్ల ఈ ఆయాసం అనేది స్టార్ట్ అవుతుంది. వేరే కారణం ఏంటి అంటే, యూజువల్గా సిజేరియన్ సెక్షన్స్లో మనకి లోపల ఉన్నప్పుడు శిశువు ఊపిరితిత్తుల నిండా నీరు నిండి ఉంటుంది. అది బయటకు రాగానే ఆ నీరంతా అబ్జార్బ్ అయిపోయి గాలి చేరుకోవాలి. ఈ నీరు కనుక ఉంటే కనుక దానివల్ల కూడా ఆయాసం అనేది స్టార్ట్ అవుతుంది. వేరే కారణాలు ఏంటి అంటే, వీళ్ళల్లో ఒకవేళ గుండె పుట్టుకతోనే గుండె అబ్నార్మాలిటీలు ఏమన్నా ఉన్నాయి, చెడు రక్తం మంచి రక్తం సెపరేట్ అవ్వకుండా కలిసి ఉండటం వల్ల కూడా ఈ ఆయాసం వచ్చే అవకాశం ఉంది. వేరే కారణాలు ఏంటి అంటే, ఛాతీ చుట్టూ ఉన్న రిబ్కేజ్ సరిగ్గా డెవలప్ అవ్వకపోయినా, దానిలో ఉండే లోపాలు ఏమన్నా ఉన్నా, ఛాతీకి పొట్టకి మధ్యలో డయాఫ్రమ్ అనేది ఒక పొర ఉంటుంది, అది సరిగ్గా డెవలప్ అవ్వకపోయినా కూడా ఈ ఆయాసం అనేది వచ్చే అవకాశం ఉంది. వేరే కారణాలు ఏంటి అంటే, ఒకవేళ నరాల బలహీనతతో పుట్టినా కూడా ఇట్లాంటి ఆయాసం వచ్చే అవకాశం ఉంది. దీనికి మనకి ఎలా తెలుస్తుంది ఆయాసం ఉంది అని? పుట్టిన పసి బిడ్డను చూస్తే డొక్కలు ఎగరేయటం, ఊపిరి తీసుకోవటానికి కష్టపడటం, మూలగటం అంటే గ్రంట్ అంటాం. ఆ మూలగే సౌండ్ ఎందుకు వస్తుంది అంటే, ఈ గాలి బుడగల్ని తెరిచిపెట్టుకోవటానికి బేబీ చేసే ప్రయత్నం. ఆ గ్రంట్ ఉన్నా కానీ, లేకపోతే నీలం రంగులో ఉంటున్నా కూడా ఆయాసం, ఇవన్నీ ఆయాసం ఉంది అని మనకు తెలుసుకోవటానికి. అయితే ఏం చేయాలి ఇలా ఉన్నప్పుడు? ఇవి మనకి క్లినికల్గా తెలుస్తుంది. ఇలా ఆయాసంగా నెలలు తక్కువగా పుట్టిన పిల్లల్లో ఖచ్చితంగా ఐసీయూలో అడ్మిట్ చేయాల్సి వస్తుంది. ఐసీయూలో అడ్మిట్ చేసి కొంతమంది పిల్లలకి ఆక్సిజన్ వరకు సరిపోతుంది, ఆక్సిజన్ సపోర్ట్ ఇస్తే చాలా వరకు బయటకు వస్తారు. మరికొంతమంది పిల్లలకి సిప్యాప్ అంటాం, అంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ అనే మెషిన్ వాడటం వల్ల ఏమవుతుందంటే, అది పీప్ అని ఒక ప్రెషర్ క్రియేట్ చేసి లంగ్స్లో, ఈ బెలూన్స్లో అవి ఓపెన్గా ఉంచడానికి హెల్ప్ చేస్తుంది. ఇంకా చాలా తక్కువ మంది పిల్లల్లో మాత్రం వెంటిలేటర్ అవసరం పడవచ్చు. వెంటిలేటర్ అంటే మనం ఒక ట్యూబ్ని ఊపిరితిత్తుల్లోకి వేసి అదొక మెషిన్కి కనెక్ట్ చేసి ఆ మెషిన్లో జనరేట్ చేసే ప్రెషర్స్ ద్వారా ఊపిరితిత్తుల్ని ఓపెన్గా ఉంచడం కోసం ప్రయత్నిస్తాము. ఇంకొంతమంది మరీ నెలలు తక్కువ ఉన్న పిల్లల్లో మనకి ఫార్మకలాజికల్గా ఈ సర్ఫాక్టెంట్ అనేది దొరుకుతుంది. అది 1 డోస్ కానీ 2 డోసులు కానీ వాడాల్సిన అవసరం పడవచ్చు. నెలలు నిండిన పిల్లల్లో ఒకవేళ గుండె జబ్బు ఇట్లా ఉంది అని మనకి ఎలా తెలుస్తుంది? మనము వెంటిలేటర్ పెట్టినా కూడా, వాళ్ళకి 100% ఆక్సిజన్ ఇచ్చినా కూడా పల్స్ ఆక్సిమీటర్లో ఆక్సిజన్ సాచురేషన్ మనకి 90 కన్నా దాటదు. అప్పుడు వాళ్ళకి గుండె జబ్బు ఉందని మనకి తెలుస్తుంది.
దీనికి డయాగ్నోసిస్ ఏంటి అంటే ఫస్ట్ ఎక్స్రే చేయటం, ఎక్స్రేలో ఊపిరితిత్తులు ఎలా ఉన్నాయని తెలుసుకోవటం. రెండవది క్లినికల్గా పల్స్ ఆక్సిమీటర్తో ఆక్సిజన్ సాచురేషన్ ఎంత ఉందనేది చూడటం. గుండె జబ్బు ఉందని అనుమానం ఉంటే గుండె స్కాన్ చేసి చూడటం. ఇంకోటి ఏబీజీ అని చేస్తాం, బ్లడ్ గ్యాస్ అనాలిసిస్. అంటే అందులో బేబీ బ్లడ్లో ఆక్సిజన్ పర్సంటేజ్ ఎంత ఉంది, కార్బన్ డైఆక్సైడ్ పర్సంటేజ్ ఎంత ఉంది అనేది మనకు తెలుస్తుంది. దాన్ని బట్టి కూడా ట్రీట్మెంట్ అసలు ఏమి స్టార్ట్ చేయాలి, ఆక్సిజనా, సిపాపా, వెంటిలేటరా, లేకపోతే సర్ఫాక్టెంట్ అవసరం అవుతుందా, అది ఎంత కాలం మనం ఈ మెషిన్ మీద ఉంచాలి, ఇవన్నీ రెగ్యులర్గా మనం ఈ బ్లడ్ గ్యాస్ అనేది చేసుకోవటం వల్ల తెలుస్తుంది. ఈ రెస్పిరేటరీ డిస్ట్రెస్ ఉన్న పసిపిల్లల్లో, నెలలు తక్కువ ఉన్న పిల్లల్లో చాలా వరకు ఇప్పుడు మనం వాడే సిపాప్, వెంటిలేటర్ అండ్ సర్ఫాక్టెంట్ సాయంతో చాలా వరకు బయటకు తీసుకుని రావచ్చు. ఒకవేళ గుండె జబ్బు ఉంటే కనుక ఆపరేషన్ చేయించుకోవాల్సి వస్తుంది, లేదా మందులు వాడాల్సి వస్తా అనేది మనకి స్కాన్లో అది ఏంటి అనేది తెలిస్తే కానీ చెప్పలేము. ఈ రెస్పిరేటరీ డిస్ట్రెస్ని ఎట్లా అవాయిడ్ చేయగలము? ఫస్ట్ థింగ్, ప్రీ టర్మ్ డెలివరీస్ని అవాయిడ్ చేయాలి, ప్రీమెచ్యూర్ బర్త్స్ని అవాయిడ్ చేయాలి. అది రెండవది, ఒకవేళ ప్రీమెచ్యూర్ బర్త్ అవుతుంది మదర్లో అని తెలిసినప్పుడు యాంటీనేటల్గా స్టెరాయిడ్స్ అని ఇంజెక్షన్ ఇస్తాము. ఈ స్టెరాయిడ్స్ ఇవ్వటం వల్ల ఏమవుతుందంటే లంగ్ మెచ్యూరిటీ పెరుగుతుంది, సర్ఫాక్టెంట్ ప్రొడక్షన్ ఎర్లీగా స్టార్ట్ అవుతుంది. దానివల్ల పుట్టిన తర్వాత పిల్లల్లో లంగ్ మెచ్యూరిటీ ఉండి చాలా వరకు ఐసీయూ అడ్మిషన్స్ కానీ లేకపోతే వెంటిలేటర్ అవసరం పడే అవకాశం కానీ తగ్గే అవకాశం ఉంది.